지난 말씀을 통해서 이스라엘이 神様に叫び求めた時に 하나님을 부르짖을 때 하나님께 부르짖을 때 神様は 하나님께서는 その叫びに応えてくださったということを見ることができました。 그 부르짖음을 들어주셨다라는 것을 보았습니다. 神様は 하나님께서는 イスラエルを無視することはありませんでした。 이스라엘을 무시하지 않으셨습니다. いや神様は 아니 하나님은 イスラエルが帰って来られることを待っていました。 이스라엘이 돌아오기를 기다리고 계셨습니다. 彼らが悔い改めることを待っていました。 그들이 회개하기를 기다리셨습니다. 私たちの信じる神様は 우리가 믿는 하나님은 どのような神様でしょう。 어떠한 하나님이십니까? 待っている神様です。 기다려주신 하나님, 忍耐の神様です。 인내의 분이십니다. 寛容の神様です。 간용의 분이십니다. 神様は 하나님은 寛容な心を持って 간용한 그 마음으로 私たちが悔い改めること、 우리가 회개하기를, 私たちがひざまずくこと、 우리가 무릎 꿇기를, 私たちが神様のところに帰ってくること、 우리가 하나님께 돌아오기를, そのことを待ち続けてくださるお方であるということ。 그것을 계속해서 기다려주시는 분입니다. 確かに 확실하게 この悪い状況を作ったのはイスラエルであります。 이 나쁜 상황을 만든 것은 이스라엘 神様の 자신입니다. 責任じゃないです。 하나님의 책임이 彼らの 아닙니다. 責任です。 그들의 책임입니다. 彼らが神様に背いたからだ。 그들이 하나님께 등을 돌렸기 때문에 彼らの罪が 그들의 죄가 彼らが今置かれている状況を作ってしまった。 그들이 지금 처한 이 상황을 만든 것입니다. だからといって 그렇다고 해서 神様は彼らのことを無視することはしません。 하나님께서는 그들을 무시하지 않으셨습니다. 彼らのことを知らないとは言いません。 그들을 알지 못한다 하지 イ 않으셨습니다. スラエルが叫ぶとき、 이스라엘을 부르짖을 때 神様を彼らが求め始めるときに、 그들이 하나님을 부르짖을 때 神様 하나님을 は 구할 때 神様は速やかに彼らの祈りに応えてくださる。 하나님께서는 빠르게 그들의 기도에 응답하셨습니다. そしてイスラエルを救うために 그리고 이스라엘을 一 구하시기 人 위해 の勇士を立てるということ。 한 용사를 세우셨습니다. 神様は 하나님께서는 今日も私たちに戻ってくることを待っています。 오늘도 우리가 돌아오기를 바라십니다. ここにいる私たちが悔い改めと導かれることを待っています。 여기에 있는 우리가 회개하고 나오기를 私たちが 기다리십니다. 神様を見上げるようになって生きることを待っておられます。 우리가 하나님을 바라보고 살아가기를 기다리고 계십니다. 神様、今もあなたを待っていること。 하나님은 지금도 당신을 こ 기다리십니다. こにいる私たちが 이 자리에 있는 우리가 本来帰るべき場所である 본래 돌아가야 神様の 되고 ところへ一日も早く帰ることができますようにお祈りし 그 ます。 하나님께로 하루라도 빨리 돌아가기를 바랍니다. 神様のところは 하나님 곁은 私たちが本来帰るべき場所であるということを知っていただきた 우리가 いで 본래 す。 돌아가야 될 곳임을 기억하시기 바랍니다. 私たちは神様によって創造されたんです。 우리가 하나님에 의해서 지어졌습니다. 神様が 하나님께서 私たちの創造者であります。 우리의 창조주 되십니다. 私たちは神様によって 우리는 하나님에 의해 神様のおかげで今も生かされているということ。 하나님 덕분으로 지금도 살아가고 있습니다. 私たちは 우리는 神様と一緒に歩まなきゃならない存在なんです。 하나님과 함께 걸어가야 될 존재입니다. 神様と 하나님과 一緒に 함께 歩んでも 나아가 歩まなくても 나아가지 どちら 않는 でも良い存在ではない。 어느 쪽이든 괜찮다라는 존재가 아닙니다. 私たちは神様と共に歩む。 우리는 하나님과 함께 나아가는 神様と一緒 존재입니다. に生きるべき存在として私たちは作られている。 하나님과 함께 사는 존재로 지음을 神 받았습니다. 様を礼拝して 하나님의 神様 예배하고 を賛美して 하나님을 生きるべき 찬양하며 存在として私たちは作られている。 살아가는 존재로 우리가 지음을 今 받았습니다. この時にそれを行うべき。 지금 이때에 그것을 행해야 됩니다. 後でではなくて 나중이 아니라 今神様のところに帰るべき。 지금 주님 곁으로 돌아가는 것입니다. 私たちが 우리가 神様のところに帰る時に本当の平安を持って生きることができる。 하나님께 돌아갈 때 진정한 평안을 누리며 살 수 있습니다. 私たちが本来帰るべき場所に帰る時に 우리가 본래 돌아가야 될 곳으로 心からの 돌아갈 喜 때 びを持って 마음의 그 기쁨으로 心からの感謝を持って生きることができ 마음의 る。 그 감사로 살 수 있습니다. 本当の平安は 진정한 神様の 평안은 ところに帰る時に与えられます。 하나님께로 돌아갈 때 허락되는 것입니다. 本当の祝福は 진정한 축복은 私たちの創造者である神様のところに帰る時に与えられます。 우리의 창조주 되신 하나님께 돌아갈 때 주어지는 旅 것입니다. 人の生活は心落ち着くことないんです。 나그네의 삶은 항상 마음이 편안하지 帰る 못합니다. 場所がないということであるならばどれだけ不安な人生でしょう。 돌아갈 곳이 없다면 얼마나 불안한 いつも 삶이겠습니까? 心騒ぎます。 언제나 마음에 근심이 心豊かな 있습니다. 人生を送ることができないんです。 마음에 풍성한 마음을 지닐 수 없습니다. 確かに旅行してる時は楽しいです。 확실하게 여행할 때는 기쁩니다. いつもと違う雰囲気の中でたくさんの刺激を受けて生きるこ 여느 とができま 때와 す。 다른 분위기로 자극을 받으며 살 수 し 있습니다. かし旅行はいつか帰らなきゃならない。 하지만 여행은 언젠가 마치고
돌아가는 い 곳이 つまで 있습니다. も旅行してはならない。 계속해서 여행은 못합니다. いつか家に帰らなきゃならない。 언젠가는 집으로 돌아갑니다. 旅行の期間終わって 여행의 시간이 끝나서 家に帰る時私たち感じることあると思う。 집으로 돌아갔을 때 우리는 느낍니다. やはり家が一番いいな。 아, 역시 집이 좋구나. 自分の家に着いて 내 집에 ベッドの上に 도착해서 横になった時に 침대에 바로 ああここが 누웠을 やっぱ 때 り一番私の落ち着く場所だと 아, 感じ 역시 ることが 여기가 ある。 제일로 평안한 곳이구나라고 心に 느낄 수 平安 있습니다. が与えられる時であると思う。 마음의 평안이 심히 허락됩니다. 神様のところへ帰るということはそういうことです。 하나님께 돌아가는 것도 똑같습니다. 神様のところに帰る時に 하나님께 돌아갔을 その 때 中に本当の平安があるんです。 거기에 진정한 평안이 本当の 있습니다. 安らぎがあるんです。 진정한 쉼이 있습니다. なぜなら神様は私たちのお父さんだから。 왜냐하면 하나님은 우리 아버지 되시기 때문에 私たちがお父さんの家に帰る時に 우리가 아버지 집으로 돌아갈 本当の 때 平安を得て 진정한 평안을 本当の喜 누리며 びを得て生きることが 진정한 できる。 기쁨을 누리며 살 수 있습니다. 私たちは 우리는 天の父なる神様のところに帰ります。 하나님 아버지 곁으로 돌아갑니다. 私たちがそのように決心すれば 우리가 그렇게 결심할 때 天のお父様は喜んであなたを迎え入れてください。 하나님께서는 우리들을 기뻐하시며 今日 받아주십니다. 皆様の心に決心する心が与えられること 오늘 になり 여러분 ます。 마음에 결심하는 그 결심이 天のお父 허락되기를 様のところに帰ろ 하나님 아버지께로 돌아가자. う。その決心が与えられ 그 る。 결심이 허락되기를 そのような皆様へと導かれま 그러한 す。 여러분들로 인도되기를 継続してお祈りしていきたいと願い 계속해서 ます。 기도하고 나아가겠습니다. 本当の平安を得て生きる皆様でありましょう。 진정한 평안을 누리며 사시기 바랍니다. 神様は 하나님께서는 イスラエルの叫びを受け入れてください。 이스라엘의 그 부르짖음을 받으셨습니다. そして神様は 그리고 하나님은 イスラエルを救い出すために 이스라엘 구원하시기 一人 위해 の人物を立てます。 한 인물을 세우십니다. それが 그것이 ギデオンという人物であります。 기드온이란 사람입니다. 今日の聖書の 오늘 말씀 11節12節読んでいます。 11절 12절 말씀 보겠습니다. 11節12節 11절 12절입니다. さて主の使いが来てアビエゼル人ヨアシに属するオフラにあるカシの木の下に座った。この時ヨアシの子ギデオンはミディアン人から逃れて酒舟の中で小麦を打っていた。主の使いが彼に現れていった。勇士よ、主があなたと一緒におられる。 여호와의 사자가 아비아셀 사람 요아스에게 속한 오브라에 이르러 쌍수리 나무 아래 앉으니라. 마침 요아스의 아들 기드온이 미디안 사람에게 알리지 아니하려 하여 밀을 포도주 들에서 타작하더니 여호와의 사자가 기드온에게 나타나 이르되 큰 용사여 여호와께서 너와 함께 계시도다 하매. はい、ここを見れば 이 말씀을 본다면 主の使いがギデオンに現れてこのように語るんですね。 여호와의 사자가 기드온에게 임하여 이렇게 말합니다. 勇士よ、主があなたと一緒におられる。 큰 용사여 여호와께서 너와 함께 主 계시도다. の使いは突然ギデオンに現れます。 여호와의 사자는 갑자기 나타났습니다. ギデオンからすれば 기드온에게서 もう予想 본다면 もしていなかった。 예상도 할 수 없는 일, 突然の出来事。 갑자기 일어난 일, 考えてもいなかったこと。 생각하지 못했습니다. そのような言葉を受けるということです。 또한 그러한 말씀을 듣습니다. ギデオンは 기드온은 自分が勇士であるなということを考えたこと。 자신이 용사라는 것을 생각한 적도 없습니다. 自分と共に神様がおられる。 자신과 함께 하나님이 계시다. そのことも 그것 또한 彼は 그는 今までの人生の中で 이때까지 삶 가운데 そんなに真剣に考えていなかったと。 그렇게 진지하게 생각하지 않았습니다. 素晴らしい信仰者であるのか。 훌륭한 믿음의 사람입니다. 聖書を見れば 성경을 彼 보면 決してそんな人物じゃない。 결코 그러한 인물이 아닙니다. ところがそのような人物に 하지만 이러한 主 사람에게 の使いが突然現れてくださ 여호와의 って 사자가 갑자기 나타나 勇士よと語ってくださった。 큰 용사여라고 말하는 この御 것입니다. 言葉が 이 말씀이 今日ここにいる私たちに語られる御言葉であると 이 信じます。 자리에 있는 우리들에게도 향한 말씀임을 神 믿습니다. 様が現れてくださって 하나님께서 ここにい 나타나셔서 る皆様一人一人 이 자리에 있는 여러분 한 유시오 사람에게 큰 용사여, 神様が今日ここにいる私たちに対 오늘 이 して 자리에 있는 우리에게 勇士よ、あなたは勇士だと語ってくださ 너는 い。 용사라라고 も 말씀하시는 ちろん 것입니다. 私たちはそんな器ではないです。 물론 우리는 그러한 그릇이 勇士よと言われるような器でもないです。 용사라고 말을 들을 수 있는 그릇이 自分が勇士であるのか、 내가 自分が 용사인가 勇士でないのか、 내가 용사가 そんな 아닌가 こと今まで考えたことない。 그것을 이때까지 생각한 적도 自分が 없습니다. 勇士であるのか、 내가 そうであ 용사인가 るのか、 그런가 友達とそのことを議論もしたことないです。 그것을 친구랑 의논한 적도 今 없습니다. まで一度も考えたことないテ 한 ーマです。 번도 생각하지 私が 못했던 勇士なのか 부분입니다. な、 내가 そんなこと考えたことない 용사인가 です。 그것을 생각하지 않았습니다. しかしそんな私たちに対して 하지만 그러한 神様が 우리에게 今日あなたに勇士を語 하나님께서 る。 갑자기 오늘 우리에게 임하셔서 아, 나타가 용사라라고 말씀하시는 것입니다. あなたは勇士だと。 너는 용사다라고 他の誰かじゃないです。 다른 누군가가 ここにいる 아닙니다. 一人一人が神様から勇士として選ばれたん 한 です。 사람 한 사람이 용사로서 부름을 받았다는 것입니다. なぜ私たち勇士になることで 왜 우리가 용사가 될 수 있습니까? ギデオンはこの時に 기드온이 이때 イスラエルを 이스라엘을 敵の手から救う者として用いられる勇士となるというんです。 적에서 이스라엘을 구원하기 위해서 용사로 쓰임 받습니다. イスラエルを救うために 이스라엘을 구원하기 위해 ギデオンは勇士として立ち上がるようになるという 기드온은 용사로 일어서게 된다는 しかし 것입니다. ギデオンという人物 하지만 は 기드온의 ど 인물은 んな人間だったのか、 어떠한 主から 인물이었는가? 勇士と呼ばれるにふさわしい人間だったのか。 주님께서 용사라고 불림받는 그런 적합한 사람이었는가? もう一度今日の聖書11節見れば 다시 한번 11절을 본다면 決してそれにふさわしいと思うことできない。 거기에 합당하다는 모습은 되지 못합니다. なぜならば 왜냐하면 彼は 그는 ミディ
アン人から逃げて酒舟で小麦を打っていたからだという。 미디안 사람에게 알리지 아니하려 하여 밀을 포도주 틀에서 타작하고 있었습니다. 彼は逃げてきたんです。 그는 미디안 사람에게 피해서 여기로 왔습니다. 神様から 하나님에게서 ギデオンは勇士だと言われるんですよ。 기디온은 용사라라고 しかし彼は全然 말했지만 勇士なんかじゃない。 하지만 기디온은 용사의 ミディアン人 모습이 恐れて逃げてきたんです。 미디안을 두려워하여 피하여 도망쳐 여기 戦いを 왔습니다. 放棄した人間です。 그 싸움을 포기한 사람입니다. 戦いを放棄して彼何するでしょう。 싸움을 포기하고 그는 무엇을 하고 있습니까? 小麦を打っていたんです。 밀을 타작하고 있었습니다. 何を意味するでしょう。 무엇을 もう 의미합니까? 彼が生きるために 자신이 살기 彼が 위해 食べるものを作っていたという。 자신이 먹을 것을 지금 만들고 ただ 있는 自分のために 것입니다. 生きていたという。 자신을 위해서 살고 있었던 イスラエルを 모습입니다. 救う勇士をと神様は呼びます。 이스라엘을 구원하는 용사여라고 부르십니다. しかし彼はそんな器ではないです。 하지만 기드온은 결코 그러한 모습이 彼は 아닙니다. 逃げてきた存在です。 그는 도망친 자입니다. 彼は 그는 イスラエルが救われますように 이스라엘이 そんなこと 구원받고 も考えていなかった。 그것을 생각조차 ただ自分が生きるために 자신이 살기 自 위해 分が食べるために 자신이 먹기 ただ 위해 自分のために生きた存在。 자신을 위해서 산 사람입니다. 13節読んでみます。 13절 보겠습니다. 13節 13절입니다. ギデオンはその御使いに言った。ああ主よ、もし主が私と一緒におられるなら、なぜこれらのことが皆私たちに起こったのでしょう。私たちの先祖たちが主は私たちをエジプトから登らせたのではないかと言って私たちが話したあの驚くべき御業は皆どこにありますか。今主は私たちを捨ててミディアン人の手に渡されました。 기드온이 그에게 대답하되 오 나의 주여 여호와께서 우리와 함께 계시면 어찌하여 이 모든 일이 우리에게 일어났나이까. 또 우리 조상들이 일찍이 우리에게 이르기를 여호와께서 우리를 애굽에서 올라오게 하신 것이 아니냐 한 그 모든 이적이 어디 있나이까. 이제 여호와께서 우리를 버리사 미디안의 손에 우리를 넘겨주셨나이다니. はい、ここ見れば 여기를 본다면 彼は何て言ってるんでしょう。 그는 뭐라고 ギデオン 말합니까? 何て言うでしょう。 기드온이 뭐라고 합니까? 神様いるなら 하나님 なんで 계시다면 こんな悲惨な目に遭わなきゃならな 왜 いんですか。 이러한 비참한 상황을 맞이해야 됩니까? ギデオンは分かんないんです。 기드온은 모르고 なんで 있습니다. イスラエルがこんな状況になってしまったか彼ら悟 왜 ることができない。 이스라엘이 이러한 상황에 놓여졌는가? 나세 깨닫지 이스라엘이가 못했습니다. 왜 ミ 이스라엘이 ディアンの手に渡されてしまったのか。 미디안 손에 넘겨졌는가? なぜイスラエルは 왜 이스라엘이 今こんなに苦しめなきゃならないの 지금 か。 이렇게 힘들어야 ギ 되는가? デオンはその理由に全く気づいていない。 기드온은 그 이유에 전혀 깨닫지 못하고 ギデオンが 있습니다. ここで語ることは 기드온이 여기서 말하는 彼が 것은 何を言っているかというと 그가 神様が悪いんじゃない 말하는 ですかという。 하나님이 나쁘지 않습니까? 神様が共におられるなら 하나님이 함께 なんで 계시다면 こんなことにならなきゃなら 왜 ないんで 이러한 すか。 일이 있습니까? 神様が共にいるなら 하나님 どうして 계시다면 私たちを今すぐこの状況から救ってくださらないんですか。 왜 우리를 이러한 상황에서 구원하지 ギデ 못하십니까? オンは神様悪いというんです。 기드온은 하나님이 나쁘다고 하는 ギデオン 말입니다. はどんな人間でしょう。 기드온은 어떠한 自 사람입니까? 分の罪に対して気づくことのできないそう。 자신의 죄에서 깨닫지 못하는 自分が罪 존재였습니다. 人であることを忘れて 자신이 죄인임을 今置かれている 忘れ 全ての状況神様が悪いというそん 이 な人間です。 놓여진 모든 상황에 하나님이 나쁘다고 말하는 自 것입니다. 分が悪いのに 자신이 自分に 나쁜데 責任があるのに 자신에게 책임이 있는데 別の場所にその責任を置くということです。 다른 곳에 그 책임을 묻는 神様に 것입니다. 責任があるかのようにして語るそんな人間になるというこ 하나님께 책임이 있다라고 지금 불평하는 と。ま 것입니다. た15節よね。 15절 말씀 보겠습니다. 15절입니다. ギデオンは言った。ああ主よ、私にどのようにしてイスラエルを救うことができましょう。ご存知のように私の分断はマナセのうちで最も弱く、私は父の家で一番若いのです。 그러나 기드온이 그에게 대답하되 오 주여 내가 무엇으로 이스라엘을 구원하리이까. 보소서 나의 집은 므낫세 중에 크게 약하고 나는 내 아버지 집에서 가장 작은 자니이다 하니. はい、ギデオンとはどんな人間でしょう。 기드온은 어떠한 最 사람입니까? も弱い分断に所属していた人間であるという。 제일로 약한 그러한 므낫세 가운데 거하고 있는 しかも一番 사람이었습니다. 年の若い人間であったという。 그리고 제일로 젊은 そ 자였습니다. のように言いながら 그렇게 私はそ 말하고 んなことできませんと言って 내가 神様に断ります。 그것을 할 수 없습니다라고 말하고 いろいろな 있습니다. 理由を語って 여러 가지 이유를 私 말하고 は勇士なんかじゃないですって 나는 ギデオンから 용사가 拒否する。 아닙니다라는 것을 자신 스스로 거부하고 있습니다. 神様から 하나님으로부터 勇士をと言われるのに 용사라고 決してふさわしい人間じゃないです。 불러주는데 거기에 대해 합당한 사람이 안 勇 됩니다. 士をという言葉に最もふさわしいと思えない人間です。 용사라고 불러주신 데에 대해서 정말로 적답하지 못하는 本当にそのようにして生きていた人間な 사람입니다. んです。 그리고 그러한 사람이었습니다. そのような人間に対して 그러한 사람에게 神様が 하나님께서는 突然現れてあなたは勇士だという。 갑자기 나타나셔서 너는 큰 용사라라고 あ 말씀하신 なたは 것입니다. 勇士だという。 너는 큰 용사다. どうして彼は 왜 어찌하여 勇士とな 그는 ることができるのか。 그가 용사가 될 수 있었습니까? ギデオンについて聖書を見るときに 기드온에 대해서 성경을 볼 때 勇士と呼ばれるところから一番遠く離れている人間のように感じることです。 용사라고 불려지는 데 대해서 정말로 멀게 느껴지는 なぜ 사람입니다. 神様はそんな人間に勇士を語るでしょう。 왜 그러한 기드온에게 하나님께서는 용사라고 말하십니까? もう一度12節読んでくだ 다시 한번 12절 보겠습니다. さい。12節。 12절입니다. 主の使いが彼に現れていった。勇士よ、主があなたと一緒におられる。
여호와의 사자가 기드온에게 나타나 이르되 큰 용사여 여호와께서 너와 함께 계시도다매. はい、ここ見れば 여기를 본다면 ギデオンが勇士となることができる条件が書いてある。 기드온이 용사가 된 그 조건이 기록되어 있습니다. それは 그것은 主があなたと一緒にいるという。 여호와께서 너와 함께 主が 계시다. あなたと一緒に。 여호와께서 너와 함께 主は 계시다. ギデオンに 주님께서는 勇士だと語ります。 기드온에게 용사로 しかし 가십니다. 彼が勇士である理由は、 하지만 그가 용사인 彼が 이유는 勇士となる条件は、 그가 용사가 되는 それは主 조건은 が共におられるからだ。 여호와께서 너와 함께 하시기 主が共 때문입니다. におられるがゆえに、 주가 함께 하시기에 彼は勇士となることができる。 그는 용사가 될 수 있는 유시도 것입니다. 여발하려고 하네. 용사로 불러주는 것입니다. 14節読んでます。 14절 보겠습니다. 14節。すると主は彼に向かって仰せられた。あなたのその力で行き、イスラエルをミディアン人の手から救え。私があなたを使わすのではないか。 여호와께서 그를 향하여 이르시되 너는 가서 이 너의 힘으로 이스라엘을 미디안의 손에서 구원하라. 내가 너를 보낸 것이 아니냐 하시니라. 主の使いはギデオンに語ります。 주의 여호와의 사자는 그를 향해서 말합니다. あなたはイスラエルをミディアンの手から救い出しなさい。 너는 가서 너의 힘으로 이스라엘을 미디안 손에서 구원하라. しかしそれは 하지만 彼の力ではない。 그의 힘이 아닙니다. 私があなたを使わすのではないか。 내가 너를 보낸다. 神様があなたを使わすのではないか。 하나님께서 너를 보내는 것이 すなわち 아니냐. 神様がギデオンを用いるのか。 바로 하나님께서 기드온을 사용하신다는 것입니다. 16節読んでます。 16절 보겠습니다. 主はギデオンに仰せられた。私はあなたと一緒にいる。だからあなたは一人を撃ち殺すようにミディアン人を撃ち殺そう。 여호와께서 그에게 이르시되 내가 반드시 너와 함께하리니 내가 미디안 사람 치기를 한 사람을 치듯하리라 하시니라. 私の使い変わります。 그리고 주의 여호와의 사자가 私はあなたと一緒にいる。 내가 너와 함께한다. 主はギデオンが戦いに出かけていくときに、 주님께서는 기드온이 싸움에 나아갈 때 一人を撃ち殺すようにしてミディアン人を撃ち殺すことができるようになると語ります。 한 사람을 치듯 미디안 사람을 친다고 말합니다. 実際目の前には何万人という敵がいるんですけど、 실제로 눈앞에는 몇만 명의 사람이 있지만 しかしそこには一人の敵しかいないかのようにして簡単に勝つことができるようになるということを語り 하지만 ます。 거기에 한 사람이 있느냐 간단하게 그들을 칠 수 있다는 것입니다. なぜならば主が共におられる。 왜냐하면 주님께서 함께 하시고 主が勝利をくださるから。 주님께서 승리를 주시고 神様が彼の前に立って、 하나님께서 그의 앞에 서서 神様が彼らの敵と戦ってくださるから。 하나님께서 그 적과 싸워주시기 だ 때문에 から彼は勇士となるとできる。 그렇기에 기드온이 용사가 主が共におられるから。 주님께서 함께 主が 하시고 使わせてくださるから。 주님께서 主が共に戦ってくださる。 주님께서 함께 だから 싸우시고 彼は勇士となることができる。 그렇기에 기드온이 용사가 だから 되시고 彼は特別な存在となることができる。 그렇기에 그가 특별한 존재가 だから彼はイスラエルを救う勇士として立つことができるようになる。 이스라엘을 구원하는 용사로서 그가 세워질 수 있게 된 今日 것입니다. 知ってください。私たちは平凡な存在であるかもしれません。 우리가 평범한 もう 사람이지만 隣にいる人と何も変わらない普通の人間であるか 옆에 もしれ 있는 ません。 사람들과 동일하게 보통 特別 사람들 に優れたところ何もないかもしれません。 특별하게 뛰어난 것이 없을 수 優 있습니다. れた何か持っていることがないかもしれません。 뛰어난 무언가를 들고 있지 않을 수 있습니다. しかしここにいる私たちに対して 하지만 여기 이 자리에 있는 神様が 우리에게 今日語ることは、 하나님께서 우리에게 あなたは勇士である 말씀하시는 と語るという。 내가 용사라고 あなたは 말씀하시고 特別な存在であると語るとい 내가 う。 특별한 あなた 존재다. は偉大な器だと語 너는 る。 위대한 그릇이다. あなたを通して 너를 통해서 この世が変わるというんで 이 す。 세상이 あ 변할 なたを通 것이다. して 너를 この 통해서 世界が変わると 이 いうんです。 세계가 변할 あなた 것이다. を通して 너를 통해서 この地域が変わるというん 이 です。 지역이 변할 そのよう 것이다. な器として 그러한 그릇으로 そのような勇士として 그러한 용사로 神様あなたを用いると語ってく 하나님께서 ださい。 당신을 쓰시겠다고 말씀하시는 것입니다. なぜな 왜냐하면 らば私たちと一緒に主がおられるから。 우리와 함께 주님께서 함께 하시기 때문입니다. 私たちと共におられる方が 우리와 함께 하시는 주가 私と一緒にいる方が 우리가 함께 普通 하시는 のお方じゃないからです。 보통 분이 아니시기 때문에 私たちと共におられる方、 우리와 함께 そ 하시는 れは 분 神様であります。 그분은 하나님이 天地 되십니다. 万物を作られた神様、 천지 만물을 지으신 全知全能なる神様、 전지전능하신 すべてのものの始めであり、 모든 것의 すべてのものの終わりである神 모든 様、 것의 마지막 すべての知恵を持っておられる、 모든 지혜를 가지고 수비대는権威を持ってお 계시며 られる 모든 권위를 すべ 가지고 ての 계시며 力を持っておられる。 모든 능력을 가지고 それが 계십니다. 私と一緒におられる。 그분이 우리와 함께 だから 하십니다. 私たちは勇士となるのだ。 그렇기에 우리가 용사가 될 수 だから 있습니다. 私は 그렇기에 偉 우리가 大な器となる。 위대한 그릇이 될 수 黄 있습니다. 金の器となることだ。 황금의 アメン 그릇이 되는 本 것입니다. 当は私たちは、 정말은 本 우리들은 当は私たちは、 우리들은 聖書を見れば、 성경을 土の 보자면 器であります。 질그릇입니다. 土の器。 질그릇입니다. 賭けだらけの器。 정말 상처투성인 日々の入った器です。 금이 간 日々の器です。日々の 그러한 入った器。 그릇입니다. もう美しい器じゃないです。 아름다운 그릇이 아닙니다. 有名なブランドが入った私たちの器。 유명한 브랜드가 들어간 그릇이 아닙니다. しかしそのような私たちと 하지만 그러한 우리들과 神様がご一緒くださるから。 하나님께서 함께 だから 하신다면 私たちは 그렇게 우리는 黄金の器になることができる。 황금의 그릇이 될 수 偉 있습니다. 大な器、 위대한 그릇, 麗しい器、 아름다운 그릇, 尊い器、 귀한 그릇, 輝いた器として用いられる。 빛나는 그릇으로 쓴 말씀입니다. 第2コリント 고린도후서 第2コリント 고린도후서 4章7節 4장 7절 말씀입니다. 第2コリントの4章の7節を読みます。 고린도후서 4장 7절입니다.
私たちはこの宝を土の器の中に入れているのです。それはこの計り知れない力が神のものであって私たちから出たものでないことが明らかにされるためです。アーメン。 우리가 그 보배를 질그릇에 가졌으니 이는 심히 큰 능력은 하나님께 있고 우리에게 있지 아니함을 알게 하려 함이라. はい、ここを見れば 이 말씀을 본다면 この宝を土の器の中に入れますということです。 이 보배를 질그릇에 가졌으니 この宝とは何か。 이 보배란 무엇입니까? イエス様ですね。 바로 예수님입니다. 예수님입니다. 예수님 감사합니다. 복음입니다. 하나님입니다. そのような宝を 그 보배를 土の器の中に入れる。 질그릇에 가졌다. 土の器、 질그릇 それは私たちです。 바로 우리들입니다. 私たちが、こ 우리들이 こにいる私たちが 이 자리에 있는 우리들이 土の器だという。 질그릇입니다. 土の器とは何でしょう。 질그릇이란 무엇입니까? それは 그것은 器の中で最も価値のない器である。 그릇 가운데서도 제일 가치 없는 것입니다. 最もみそばらしい器である。 제일로 하찮은 그릇입니다. そのまでは 그대로는 何の使用目的もないただ捨てられるだけの 아무 器です。 쓸 것이 없는 버려질 그러한 그릇입니다. 本来私たちそんな存在だった。 원래 우리가 그러한 모습이었다는 何の 것입니다. 使い物にもならない。 아무 쓸데없는 ただ捨てられてしまうだけ。 그냥 そんな 버려받는 器であった。 그러한 私た 그릇이었습니다. ち自身には何の価値もない。 내 자신에는 아무 가치가 없는 しかしそんな器の中に 하지만 그러한 宝 질그릇에 物を入れるときに 보배를 가졌습니다. すなわち 그것은 イエス様の福音を入れるときに 예수님의 복음이 イエス様を 들어갔을 救い主として信じるとき 때 に 예수님을 구세주로 私たち 믿을 が神様のところに帰るときに 때 우리가 하나님 곁으로 その 돌아갈 器は 때 그 그릇은 私たちという器は 우리라는 この地上 그릇은 の中で 이 最も 지상에서 高価な器として 제일로 귀한 最も 그릇으로 尊い器として 정말 귀한 光り 그릇으로 輝いた器として用いられ 빛을 るようにな 발하는 る。 그릇으로 쓰임받게 ど 되는 んなブラン 것입니다. ドよりも尊いブランド。 어떠한 브랜드보다 귀한 것입니다. 私たちは 우리는 イエス・キリストというブランドの入った器 예수 になること。 그리스도라는 브랜드의 그릇이 됩니다. イエス・キリストというブランド。 예수 그리스도라는 그 브랜드 ここに書いてあるんです。 이 뒤에 적혀 イエス・キリストという 예수 ブランドが入っ 그리스도의 た私たちです。 브랜드가 들어간 자들입니다. 私自身にはそんな価値はないです。 우리에게는 그런 가치가 私は 없습니다. 足りない存在です。 우리는 부족한 私は 자입니다. 弱い存在です。 우리는 약한 자입니다. 私は生まれながらにして罪人であって 우리는 태어나면서 神様の裁きを受けなきゃならない存在である。 하나님의 그 심판을 받을 しかしそんな私たちが 하지만 그런 イエス様の 우리들이 福音という宝を持った時に 예수님의 복음이란 그 귀한 どんなも 복음을 のよりも 받을 때 尊い器として 어떠한 그릇보다 귀한 こ 그릇으로 の世にはなくてはならない器と 이 して 세상에는 없어서는 안 되는 この 그릇으로 世にはどうしても必要な存在と 꼭 して 필요한 존재로 みんなから必要だと言われる存在として 모두에게 필요로 하는 生きることができるようにな 살 る。 수 있게 되는 것입니다. 暗闇の中には 어둠 속에는 光が必要だ。 빛이 필요합니다. ここにいる私たちが 이 자리에 있는 우리가 この暗闇のような世の中を照らす光で 이 あると。 어둠의 세상을 비추는 빛이 되었습니다. 暗闇の世の中にあって光となって 어둠 가운데 빛이 되어서 ここにいる私たちが 이 자리에 있는 우리가 生きるという 살 수 どうしても必要 살아가는 な存在。 꼭 필요한 いなくては 존재. ならない存在。 없어서는 안 될 私 존재. たちはなくてはならない存在 우리는 だ。 없어서는 안 될 この 존재입니다. 中には必要でない人は誰一人としていな 이 い。 세상에는 없어서는 안 될 존재는 아무도 없습니다. ここにいる全ての方は 이 자리에 있는 모든 神様の目から見て 하나님께서 보시기에 私の目にはあなたは高価で尊い。 ね私はあなたを愛している。 내가 너무 보배롭고 존귀하다. 내가 너를 사랑한다. この世を照らす光である。 이 세상을 비추는 빛이 되는私たちを通 것입니다. して 우리를 통해서 多くの人々が 많은 사람들이 暗闇の中から救い出される。 어둠 가운데 구원받게 될 私たちを 것입니다. 通して 우리를 통해서 多くの人々が 많은 이들이 罪の奴隷という状態から救い出される。 제 그 노예에서 구원받게 될 것입니다. 私たちが光として歩む 우리가 者として 빛으로 나아갈 때 多くの人々が 많은 이들은 サタンの支配から神様の支配と移される宮座がなされる。 사탄의 지배에서 하나님의 지배로 옮겨지는 역사가 일어날 ここにい 것입니다. る私たちを通して 이 자리에 있는 우리를 통해 家族が変わる。 가족이 변화됩니다. 私たちを通して 우리를 통해 この地域が変 이 わる。 지역이 변화됩니다. 社会が変わるんです。 사회가 변화됩니다. 国が変わるんです。 나라가 日本が 변화됩니다. 変わるんです。 일본이 世界が 변화됩니다. 変わるんです。 세계가 あなた 변합니다. 一人が 당신 한 勇士として 사람이 立ち上がる。 용사로 일어설 소리가 때 나사렛. 그 일이 이루어집니다. ここにいる私たちに 이 は 자리에 있는 우리는 大いなる可能性を持っている存在です。 큰 가능성을 가진 신기하십니까? 사람들입니다. 믿습니까? 신기하십니까? 믿습니까? あなたを通して 당신을 통해서 本当にこの地域変わりますよ。 정말 이 지역이 변할 あなた一 것입니다. 人を通して 당신 한 사람을 私には 통해서 力はないですけど、 나에겐 힘이 あなたの 없지만 中にいる神 당신 様に 속에 素晴らしい 있는 可能性があり 그 ます。 하나님께 크신 가능성이 있습니다. あなたを通して神様が働くならば 당신을 통해서 하나님께서 本当に素晴らしい 역사하시다면 宮座がこの地 정말 上でなさ 아름다운 れます。 역사가 이 지역에 일어날 その勇士と 것입니다. して 그 主 영사로 の勇士として 주님의 神様 영사로 もちろん神様ご自身だけで働くことできるんです 물론 하나님께서 하나님 자신만
위대함으로 역사하실 수 だけどどん 있습니다. だけ感謝のことでしょう。 하지만 정말 얼마나 神様 감사한 あなたを 일입니까? 用いるという。 당신을 あなた 사용하신다 と一緒に仕事するという。 당신과 함께 あ 일하기 なたと一緒に 원하신다. 神のビジョンを成し遂げるという。 하나님의 비전을 당신과 함께 이루기 원한다. 主の勇士として 주님의 용사로 神様によって 하나님에 豊かに 의해서 用いられる皆様 풍성하게 を 쓰임받는 여러분 되시길 これからどんなことが起こるでしょう。 이제부터 어떠한 일이 これから 일어나겠습니까? どんな素晴らしいことを 이제부터 어떠한どんな偉大な 아름다운 こと 일이 が 어떠한 위대한 일이 私の人生を通して成し遂げられる 우리의 でしょう。 인생을 통해서 이루어질까? 神様はもうすで 하나님께서는 にそれを見ています。 벌써 그것을 보고 あな 계십니다. たを通して 당신을 この 통해서 ニューヨークに 이 このニュー 뉴욕에 ジャージ 이 にどん 뉴저지에 な素晴らしいことが起こるか 얼마나 아름다운 そ 일이 れ神様も 일어날지 見ています。 그것을 하나님께서 보고 そ 계십니다. れを 그것을 私たちも見ることができます。 우리 또한 함께 보기를 원합니다. 神様の目で 하나님 눈으로 神様の目を持って 하나님의 눈을 私たちも 가지고 生きることができますように願います。 우리가 보며 살아가기 神様のビジョンを持って 원합니다. 하나님의 그 私たちも 비전으로 生きることができますように 우리가 願います。 살기를 この 원합니다. 世のビジョンじゃない 이 です。 세상의 비전이 私のビジョンじゃない 내 です。 비전이 神 아니라 様のビジョンが私たちのビ 하나님의 ジョンにならなきゃな 비전이 らない 내 です。 비전이 되기를 な 원합니다. ぜならば私たちは 왜냐하면 우리는 神様の勇士として用いられた 하나님의 から。 용사로 쓰임받는 神 자들 様の勇士として選ばれたからです。 하나님의 용사로 선택받은 자들입니다. 今日私たちは 오늘 우리들은 立ち上がります。 일어서겠습니다. 私たちは今日立ち上がります。 우리 모두가 일어서겠습니다. 主をどうぞこの私を用いて 주님 우리를 사용하시옵소서. そのように祈ります。 그렇게 기도하겠습니다. 土の器でありますけど 질그릇이지만 どうぞこのものを用いてくださいと祈り 주님 ます。 나를 사용하시옵소서. 主の偉大なる勇士として 당신의 큰 この 용사로 私を通して 이러한 나를 この地上 통해서 に 이 素晴 지상에 らしいことをなして 아름다운 일이 이루어지도록 この教会を通 이 して 교회를 あなた 통해서 が素晴らしいことをなして 당신이 아름다운 일을 행해 あなたの 하시기를 豊かな栄光を表してください。 당신의 풍성한 そのよう 영광을 な器として用いられるために 그러한 용사로 私たちはどう 쓰임받기 しなきゃ 위해 ならないでしょう。 내가 무엇을 해야 됩니까? イエス様を信じてよく信じていきなきゃ。 예수님을 잘 믿고 나아가는 イエス様の御言 것입니다. 葉に従って生きなきゃならない。 예수님의 말씀에 순종하고 나아가는 罪を捨てて 것입니다. いきなきゃならない。 죄를 버리고 사는 것입니다. 汚れたものを全部捨てていきなきゃな 더러 らない。 모든 것을 버리고 나아가는 清い器 것입니다. として用いられなきゃならない。 거룩한 그릇으로 神様が 쓰임받습니다. 大いに働かれる器として 하나님께서 크게 역사하시는 그릇으로 私がゼロにならなきゃならない。 내가 먼저 제로가 되는 私が 것입니다. ゼロにならなきゃならない。 내가 제로가 되는 것입니다. 私が弱い時に 내가 약할 神 때 の力が表されます。 하나님의 역사 능력은 선한 크게 은사와 또して用いられますよ。 나타납니다. 그러한 그릇으로 쓰임받게 主の皆 합니다. で祝福いたします。 주님의 이름으로 축복합니다. 기도하십시오. 기도하겠습니다.